나루야 꿀꿀이하고 좀 놀러 갈까? 이제 꿀꿀이하고 좀 친하게 지내 나 꿀꿀이하고 놀러 간다 나루야 일로와 나루야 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 하이소프라노 꿀꿀이 그나저나 너 이름 바꿔줘야 되는데 여자 이름이 꿀꿀이다 아휴 가둬놔서 미안해 근데 넌 저기 나오면 나루한테 막 휘 뜯길거야 나는 커서 조수미처럼 위대한 소포라노가 뛰어나 벌써 꿀꿀거리기 시작했어요 나가면 안돼 얘는 중력에 되게 약합니다 인정에 부터 fred 의 뇌 소포라노가 나 로뇨 로뇨 있어요 로뇨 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 이 꼬리가 제일 어울리는 이름이긴 한데 하도 꿀꿀거려서 여자애니까 예쁜 이름을 좀 고민중입니다 좋은 의견이 있으면 좀 말씀해주세요 잠깐 놀고있어 잠깐 놀고있어 언제까지 이렇게 해봐 나류야 꿀꿀하고 좀 놀아 응? 응? 야 너는 필살 애교 나류야 너도 이제 좀 동료가 딸같은 친구가 생기면은 너도 안심심하고 좋잖아 그쵸? 내려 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 이리와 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 2일째 근황이었.. 아다다 2일이 아니지 3일째 근황이었습니다 가방 좀 풀어줄까? 안되죠.. 아직 안 돼 난 1시간 후에 도도한 놈 친하게 지내면 되겠구만 물도 저렇게 도도하게 먹어요 꿀꿀이는 항상 먹을 때 쌀 때 빼고는 계속 장난칩니다 나루는 거의 뭐 신경을 안 쓰는군요 나루야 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 우리 저쪽 가서 놀자 꿀꿀이다 나루야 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 꿀꿀 먹고 싸고 놀고 먹고 싸고 놀고 애기 애기 아휴 빠각 빠각 잘 먹어요 첫째 날에 비해선 나루가 조금 조금 좀 심드렁해진 것 같아요 첫째 날은 막 하악질 하고 막 그랬는데 이제 하악질은 안 해 그림자 병풍처럼 이렇게 생각하는 것 같아요 가끔 으르렁거리긴 한데 나루야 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 지금 조금 신경이 있어요 목소리가 조금 신경쓰인다 이런 목소리에요 아저씨 쟤 싫어 이런 그래도 친하게 친해야돼 이제 니가 의지할 딸같은 친구가 될꺼야 자 이제 꿀꿀이는 먹었으니까 이제 장난을 칠지가 않는다 꿀꿀 transitioned 꿀꿀 그치? 이리와. 어휴.. 눈 치켜보고 있었어. 괜히 나루한테 미안해. 뒤에서 이렇게 지켜보면서 나루는 무슨 생각을 했을까요? 저거 봐라 저거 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 뭐 이러고 있었을까? 나루야? 초집중 상태입니다. 나루는 거의 하루종일. 꿀꿀이 장난치는 소리에 모든걸 장난감화 하고 있어요 지금 꿀꿀 꿀꿀 모든걸 장난감화 내일은 조금 더 나아지겠죠? 오늘은 여기까지 보자 아멘